హాయ్ అండ్ హలో, వెల్కమ్ టు ప్రదీప్ ఫార్మ్స్. ఈ వీడియోలో మీరు చూస్తున్నవన్నీ కూడా పెరువియన్ 75% టు 100% కన్నెపెట్టలు. వయసు వచ్చేసరికి 6 నుంచి 7 నెలలు. ఇవన్నీ కూడా కంప్లీట్గా ఈ 6 మంత్స్ టు 7 మంత్స్ అనేది కంప్లీట్గా ప్రదీప్ ఫార్మ్స్ ఫీడ్ 100% యూస్ చేయడం ద్వారా వచ్చిన గ్రోత్ అండ్ ఫినిషింగ్. ఇప్పుడు మీరు చూస్తే ఇందులో ఆల్మోస్ట్ 25% అనేవి ఎగ్స్ పెట్టడం స్టార్ట్ చేసినాయి. పెరువియన్ బ్రీడ్ అనేది మనం అందరికీ అందుబాటులో తేవాలని చెప్పి బ్రీడ్ని డెవలప్ చేస్తూ ఇంకా రీజనబుల్ రేట్లు ఇవ్వాలని చెప్పి మనం పెట్టల వరకు అన్నీ కూడా బైబ్యాక్ చేయడం జరుగుతుంది. అదేవిధంగా మనం పెట్టలు అనేది ఆపడం జరుగుతుంది. ఎక్కువ శాతం మనం పుంజంలో బయటకి ఇచ్చేసాం. ఇప్పుడు మీరు చూసినట్లయితే ఇవన్నీ కూడా కంప్లీట్గా ప్రదీప్ ఫార్మ్ సంబంధించిన ఫీడ్ మన లాస్ట్ 3 ఇయర్స్ నుంచి, అంటే మనం 3 సంవత్సరాల నుంచి మనం ఏదైతే వాడుతున్నామో అది దాన్ని ఎప్పటికప్పుడు డెవలప్ చేసుకుంటూ వచ్చాం. అందులో భాగంగా ఇప్పుడు మీరు చూస్తున్న అన్నీ కూడా అందులో ఆ ఫీడ్ వాడటం వల్ల వచ్చిన గ్రోత్ కానీ అండ్ ఆ ఫినిషింగ్ కానీ. సో ఫీడ్ ఎవరికైనా కావాలంటే డిస్క్రిప్షన్లో నెంబర్కి సంప్రదించండి. మీ దగ్గరలో ఉన్న డిస్ట్రిబ్యూటర్ దగ్గర నుంచి పంపించడమా లేదా ఎక్కడికైనా ట్రాన్స్పోర్ట్ ఫెసిలిటీ అయితే ఉంది. మినిమం 10 కిలోల దగ్గర నుంచి 10 కిలోలు, 20 కిలోలు, అదేవిధంగా 50 కిలోల బస్తాలు చాలా రీజనబుల్ రేట్లకే అందుబాటులో ఉన్నాయి. ఈరోజు మార్కెట్లో దాణా అనేది 60 రూపాయల నుంచి 80 రూపాయల దాకా ఉంటే కూడా మనం అందరికి అందుబాటులో తీసుకురావడం